왜 그냥 직급이랑 상관없이 이렇게 골고루 섞여서 있는 게 제일 좋지. 그래, 나는 원훈 씨랑 쓰면 되겠다. 그러니까 저 상관은 없는데 제가 잠버릇이 좀 안 좋아가지고 코 골고 이 갈고 그래서 저랑 같이 자면 힘드실 텐데. 아, 내가 예전에 베를린 클럽 다닐 때 거기에서 그 디제잉 하는 친구들이 코 고는 소리 뭐 막 그 이 가는 소리 이런 거 샘플링 해갖고 음악들 작업하고 그랬었는데 그 친구들 거를 그것뿐만 내가 아니라 제가 목류병도 좀 있어가지고 폭력적으로 막 때리기도 하고 그런데요. 재밌겠다.